দূর, সারা বাড়ি বাড়িয়ে চক্কর দিলাম, কেউ কামর মানুষ লাগে না নি। একগু মানষে আইয়া মাতায়ও না, যাইগি বাড়িত। ওনারে জিকাই। এ ভাই, আপনি কি বেকার নাকি? জি অয় ভাই, আমি তো বেকার, কিতা সমস্যা? আমার একজন লোক লাগবো, যুগালি কাজ করতে পারো? আমি সব কাম করতে পারি, আমি খুব পুরানা মিস্ত্রি। তাইলে আসো, 700 টাকা রুজ দিমু। আচ্ছা, অইবো, 500 দিলাইও আমারে। দেখি আগে কাম কিতা। এই দেখো বালু পাত্তর, এগুলা মিলাইয়া তাড়াতাড়ি নিয়ে আসো। জি আচ্ছা। এটা অনেক ভালো, তাড়াতাড়ি নিয়ে আসো। জি অয়, সকাল সকাল আনরাম, আপনে যা খন্তি উন্তি রেডি করউক্কা, বেলচা কই গেল বুঝলাম না। মাল মিলাইতাম এখন বেলচা কই, অত পাইছি। যে বড় বেলচা, ইখান অত বার নিবা। মাল আর কিতা মিলাইতাম, মিলাইলেও আছে নিয়া দেই। 500 টাকা রুজ দিতা, ওলা নিয়া তুরা তুরা করি নিয়া দেই। ও নৌকা মিস্ত্রি সাব, ইয়া, ই কিতা করলাম? পয়লা যাত্রাও নষ্ট। দেখা কাজ করো। যাক, মিস্ত্রি বালা আছে, কিচ্ছু কইছে না, আল্লায় বাঁচাইছইন। ডেরামো দেখিয়ার পানি এক ফুটা, ছিটাইয়া এক ফুটা দিলাই, পানি এসে শর্ট মারবো, আস্তা ঘর রইছে কাম করার বাকি। বেলচা ওখান চায়না আছে, ওখান দি মারি পাতলা আছে। ইতা মনে হয় বালুকু বালা না। মাল শক্ত না লরম, দেখি চাই টিপাইয়া। ঠিক আছে, তো ফুটছে মনে হয়, অইবো এখন। অত কাম একলা করা যায়নি। এক বেলচা দেই, তো বেল যাইবোগি, 500 টাকা পাইমু। এখন মাল দিয়া কিলা কিতা করতাম? আগে রড কাটিলাই, রড নিয়া কাটিয়া, আগে রড তো গাড়িয়া, মাল অগুন ডালা লাগবো। আগে রড কাটিলাই, দেখি ইটও তো তোয়া লাগবো মনে। ইট দুখান ফুটকির তলে দেই। ইস রে, পয়লা যাত্রাও দেখি নষ্ট। আইজ কিতা অইলো যে খালি উড়াতাড়া লাগে। রড কাটতাম, এখন দা কই পাইতাম, পৌঁছাইবা। ইগু তো রড দেখা যায়, ইগু তো কাটা যাইতো না। দেখি অনো গিয়া আড়ি উড়ি পাইনি, ও তো পাইছি এখান। ওখান যে ধার আছে, পাক্কা কাটতে পারে সকাল সকাল। দূর, রড দেখি যে গরম অইছে, কাটে না দেখি। রড ইগুন মনে হয় এক লম্বর, ইগুন কাটে না দেখি, আরো কিতা দি মনে হয় কাটে না। ও দেখি আর ওখান বড় দেখা যায়, ওখান দিয়ে কাটি দিমু নিয়া। ইখান তো যে বড় রইবো, দানাও বড় আছে, কাটি দিব দুই তিন পিসে। এক দরা কাম করলাম না, সকাল থাকি লাগলাম, দেখি ওগু কাটেনি। বুঝলাম না রে বা, রড কাটে না দেখি, ইতা মনে হয় সারা বাদ রড লইয়া আইছে। আচ্ছা, মালিকর লগে গিয়া বুঝি আই গিয়া। রড ইগুন বাদ আনছে, ওগুন ঘুরাইয়া আনউক তো কাটবো। তখন আড়ি দিও কাটে না, এখন আমি কিতা করতাম? ও মনে হয় মাজনর বাড়ি, ও বায় যাই, লাই লাই আটিয়া। মাজন ঘরো আছে নি না, কুনুবায় গেলা উল্লা, দেখি আই গিয়া। ও মাই গো, দূর, খালি ওর লগে লাগে, কুন একটা দশা পাইলো, ও মালিকর ঘর মনে। ও মাজন সাব, ও মাজন সাব, সকাল বাড়ি যাউক্কা। মাজন সাব ঘরো নি? ও মাজন সাব, কই গেলা যে? এখন আবার ডাকে কে, কে রে বো? আসসালামু আলাইকুম। ও মাই গো, হুরইন লই যাচ্ছে বেটা। ও বাবা, আও চাইন, দৌড়াও কোনে? আপনার আতো দেখি হুরইন। হুরইন দিয়া কামো আছলাম ভাই, ইখান থই দিয়ার। কিতা সমস্যা অইছে কও চাইন? জি না, কুনু সমস্যা না। তে কিতা চা খাওয়াত আইছো নি? আমি চা ও খাওয়াইতে পারতাম নায়। তুরা বাদে আমি ভাতর ব্যবস্থা করছি, ভাত উত খাইবায় নে। যাও, কামো যাও, কাম গিয়া করো। জি না, ইতা কুনু সমস্যা নায়। আপনে একবারতা সাইটো একবারতা গেলা না, আমরা সকাল থাকি যে কাম কররাম, আপনে একবারতা যাইন না। আমি গিয়া কিতা করতাম? কিন্তু তুমিতাইন আছো, কুনু সমস্যা নি? জি অয়, একটু সমস্যা আছে। আপনে একবারতা যাইন না সাইটো, আপনার রড ইগুন একবারে বাদ, কাটের না। ই কিতা কও? অতটা টেকা দি রড আনলাম, রড ইগুন তে কিলা বাদ দিলা? ও চাইন দেখিয়া আইছইন। জি অয়, আটউক্কা। যাই হোক, মালিকরে বালা বুদ্ধি দিলাম, দেখি 200 টেকা বকশিস দেয়নি। কেনে বালা জিনিস বেটায় লাগাউক। আমারে ডেইলি কামো রাখবো, মিস্ত্রিরে আউট করি দিতাম আইজ আমি। মিস্ত্রি আপনারে দেখাইছে না, আমি যুগালি অইয়া আপনারে দেখাইয়ার। মাজন সাব, উবা উক্কা। ও দেখরানি রড, ও যে রড একটা। ইগুরে আমি সকাল থাকি খুঁজতে করিয়া একটাতাও কাটতে পারি না। সারা রড আপনারে বাদ দিলাইছে। তো তুমি রড কিতা দিয়া কাটরায় বা? জি অয়, আমি নয়া মেশিন দি কাটরাম, ও ওখান দি আমি খুব কষ্ট করি কাটরাম, পয়লা ওখান দি কাটছি, কাটে না। বউত ঘষাই দিয়ে ঘষাইতে অখন দাঁতত খাইলিছে। বাদে ওখান দিয়া দাঁত যে বড় বড়, ওখান দিয়া আমি ঘষাইয়া কাটাত লাগছি। আপনার রড কাটে না, বউত ফুসানি ফুসাইছি। ও রড আপনে পাল্টাইয়া আনউক্কা, বাদে আমি কাম করমু। এই মিয়া, তুমি যখন রড কাটিরায় আড়ি দিয়া, তুমার ইনো কামো কিগিয়ে আনছে? বিলেটর কাম তুমি কুদাল দিয়া করতে চাইরায়, আর কইরায় আমার রড কোম্পানির রডর দুষ। এ মিস্ত্রি কই, ই ছাগলিরে কিগিয়ে কামো আরাইছে আনিয়া? প্রায় নি তার কত বড় সাহস। আমারে হে গিয়া ঘর থাকি ডাকিয়া আনের, আমার রড বাদ। মিস্ত্রি আমারে কইছে না রে, যুগালি অইয়া গিয়া আমারে ঘর থাকি লইয়া। আবার আটি আটি আইতে আমার অফর, এ 200 টেকা বকশিস নিতো। দেখি রে বাবা, ওই আরো এখান থইয়া যা। আর তোরে কিগিয়ে আনছে দেখমু নে এগুরে। আর তুই যাও বা থাকি যুগালি অইয়া চাইরে মিস্ত্রির বাত মারতে। 500 টেকার আড়ি আর তোমার নষ্ট করিয়া। আর তুলা বাদে কইবে তোর রুজি লইতাম 700 টেকা। 700 লাগতো না মাজন সাব, 400 দিলে অইবো। এই, এগুরে কিগিয়ে কামো রাখছো ভাই? আও চাইন রে গোদাটা লইয়া। এই, গোদাটা দিয়া যাও চাইন। গোদা লওয়া লাগেনি, আমি তো যাইয়ার গিয়া। একবারতা চাইয়া দেখউক্কা, আমার বায় চাইলে একবারতা মায়া লাগেনি। ও ভাই যা, তোর বায় চাইয়া মায়া লাগের না। তুই মায়ার বাড়িত যা। বুঝলাম না, আমারে তো আনলো কন্ট্রাক্টদারে কামো। তে মাজনে খেদাইয়া দিল, আমি যাইতাম কেনে? আমি কন্ট্রাক্টদারর লগে গিয়া বুঝিলাই, যাইছে কন্ট্রাক্টদার কই। দেখি আছে নি না, কামো তো আছে, দেখি, ও তো দেখিয়ার, ও তো দেখিয়ার। ভাই, ও ভাই। কি হইছে? কি সমস্যা? ভাই, আপনে আনলা আমারে কামো। এখন আমি অনো রড কাটাত আছলাম, মাজনর গেছে গিয়া কইলাম রড ইগুন বাদ। এখন আমি মাজনরে ডাকিয়া আনিয়া দেখাইছি, ভাই, রড ইগুন কাটের না। এখন আমি কিতা করতাম? এখন মাজনে আমারে খেদাইয়া দিলা। মাজনে তাড়াই দিছে, চলো দেখি কি সমস্যা, কেন তাড়াই দিল? ভাই, একটু খাড়াইন, অনো উবাউক্কা, ওই দেখউক্কা, অউ অখান দিয়া আমি কাটাত লাগছি। ওই দেখইন রড, ই রড একবারে বাদ, ওগুর লাগি আমার আইজ দুর্গতি। ওই দেখউক্কা দাঁতত গেছে গিয়া, কিন্তু রড ইগু কাটে না। এখন মাজনরে কইলাম রড অকুন পাল্টাইয়া আনো, বেটায় আমারে খেদাইয়া দিলা। আরে মিয়া, তুমি যেই কাজ করছো, মাজনে তোমারে তাড়াই দিব না তে সালাম করবো নি? আরে মিয়া, এটা করাত, করাত দিয়া মানুষে বাঁশ কাটে, কাঠ কাটে, তুমি লোহা কাটতেছো। এই কাজ তোমারে কে শিখাইলো? ও তো আমরার বাড়ি কান্দার মিস্তরিয়ে। যে শিখাইছে, তুমি তার কাছে যাই কাজ করো। পাগলামি করার আর জাগা পাও না। করাত দিয়া আইয়া রড কাটতেছো, আবার বলতেছো তুমি খুব পুরান মিস্তুরি। আর পিছনে তাকাইও না, যাও মিয়া। আমারে না জিগাইয়া মাজনরে যাইয়া জিগাও, 200 টাকা বকশিস পাওয়ার লোভে। এখন আর মানুষ কই পাইতাম, একলা একলাই করা লাগবো। হায় রে কপাল, বেশি লোভ করাত গেছলাম।